뒷산 타령. 서도 선소리의 셋째 곡. 경기 선소리의 윗산 타령에서 딴 것으로 선율형의 경기의 그것과 비슷하다. 일정한 장단은 없으나 대개 타령 장단으로 맞추며 속도는 경기의 그것에 비하여 갑절이나 빠르다. 경기 뒷산 타령과 같은 유절 형식이며 씩씩한 맛이 있다. 가사는 여초목이 동남풍의 거리 숭벅궁 무는 소리 장부윤의 열촌의 간장을 다 녹여낸다. 갈까보다 말까보다 임을 따라갈까보다 자룡이 월강하던 청총마 비껴타고 이내 일신이라도 한양을 따라갈까나로 이어진다. 들국화 타령. 한국의 신민요. 가을철 산기슭에 외로이 핀 들국화를 노래한 3절로 된 짧은 노래이다. 가사는 다음과 같다. 연분홍, 보라색은 두메산골 처녀인 양 흰 빛깔 맑은 자태산 중 처녀 닮았구나. 그 누구가 가꾸련만 혼자 크고 혼자 피며 높낮이 가림 없이 우뚝우뚝 여기저기. 새벽 이슬 젖은 얼굴 햇빛을 받아 단장하고 황혼되어 달빛이니 가장 혼자 한도 많다. 구성, 나그네 구석구석 여행. 낭독, 글 읽어주는 고지혜. 들어주셔서 고맙습니다.